వస్తుంది బస్సు మనకి ఎదురు వస్తుంది. వీళ్ళు ఎక్కడ వెళ్ళిపోయారు? వాడు పోతాను లెఫ్ట్ ఆడ కనిపిస్తుంది. బస్సుకు ముందుకు వస్తుంది. అది బ్లూ కలర్. స్నేక్ లా వచ్చే ఇదే బస్సు బ్లూ. అడ్రస్ గుర్తుకుంది బాగా మీదే చేసుకో. ఫోన్ నంబర్ గుర్తుంది లేదా నీకు? అమ్మది నాన్నది? గుర్తు పెట్టుకోవాలి నాన్న. జోసో దీపు చూడు లాన్ ఫోన్ నంబర్ గుర్తు పెట్టుకో. 99664514. అమ్మది లేదు. అమ్మది నాట్ రిక్వైర్డ్. అమ్మది ఏమవసరం లే. అమ్మ పేరుకే కాదు. చూడు బంగారు నాయన